한입만 더. 브로콜리. 브로콜리. 스마일 스마일. 육즙. 육즙 대박. 초코추장. 브로콜리에만 찍어먹는걸로. 치즈향에. 고소한 치즈향도 나면서. 살짝 매콤해요. 샐러리. 너무 맛있는데요. 소주. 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 엄청! 완전 대박이에요. 엄청 맛있어요. 엄청! 다프리카. 이것도 진짜 착해요. 완전 귀여워. 달다. 주황색. 하트. 신상 로제 떡볶이. 로제 향이 나요. 한입만. 너무 맛있는데요. 고소하면서 매콤하고 맛있어요. 불닭 로제 떡볶이 완전 강추질해요. 오늘도 맛있게 잘 먹었습니다. 안녕.